설탕을 넣지 않고 조청으로만 담근 황매실청입니다. 농원에서 따온 매실을 채반에 받쳐 물을 빼고 있습니다. 굵기를 뺀 매실을 깨끗한 면포로 닦아주세요. 저희 농원은 친환경적으로 재배해서 예쁘지가 않아요. 매실씨 분리하는 기계, 매실씨를 분리해냅니다. 매실씨를 분리한 매실에 소금을 섞어주세요. 저는 죽엽을 넣는 겁니다. 자, 들짜요. 유기농 쌀조청 붓겠습니다. 조청을 넣은 매실을 섞어주세요. 설탕을 넣지 않아요. 황매실과 조청을 섞은 다음 6시간 이상 절인 상태입니다. 6시간 이상 조청에 절인 황매실을 용기에 담아주세요. 차지기를 많이 넣지 않아도 돼요. 차지기는 조금만 넣어도 돼요. 면포를 덮어주고요. 망사로 다시 덮어주세요. 가스가 차지 않도록 면포와 망사망으로 덮어준 거예요. 햇볕이 들지 않는 서늘한 곳에 보관해주세요. 뚜껑을 살짝 덮어주세요. 황매실청입니다. 매실을 어느 정도 익은 상태에서 따요. 나무에서. 황매실이에요. 그럼 매실청이 엄청 맛있어요. 차지기 잎 좀 따고요. 매실청 담을 때 넣으려고요. 많이 안 넣어도 돼요. 자소를 4번에서 5번 씻어주세요. 4번에서 5번 씻어준 다음 소주컵 반컵에 식초를 붓고 10분만 담궈두세요. 식초물에 10분 담가둔 자소를 2번 헹궈준 다음 채반에 받쳐 물기를 빼주세요. 자소입니다. 차지기라고도 해요.